내가 너희들 용서할 것 같아? 너희 둘하고 저애 내가 가만두지 않을 거야. 오빠가 어쩔 수 없이 언니랑 헤어졌다는 거. 무슨 소리야? 마음은 애하고 엄순영한테 다 주고 껍데기만 나한테 온 거잖아. 그 사람 이제 어떡하니? 정훈 씨한테 애 있는 거 알고 계셨어요? 우리 민수 뺏어가는 거 아니겠죠? 그 집에선 아무 일 없었어요? 무슨 일? 이따위로 맹신해! 아무도 모르는 데 가서 민수랑 살 수 있게. 그럴 거 없어요, 아버지. 이 사람하고 이혼할 거라고요.